12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อ คุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้นับตั้งแต่วันออก พิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระสมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่พระสงฆ์ กรรมการสภามหาวิทยาลัย อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัย คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงานมหาวิทยาลัย นายกสโมสรมหาวิทยาลัย นายกสโมสรนักศึกษามหาวิทยาลัยตามลำดับ ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ 15 นาฬิกา 30 นาที ประกาศผลรางวัลการประกวดขบวนกฐิน ก็เป็นข่าวสารงานทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี 2565 ตรงกับวันเสาร์ที่ 29 ตุลาคม 2565 ทอดถวายกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญท่านร่วมบุญร่วมกุศล ติดต่อได้ที่มหาวิทยาลัยเชียงใหม่ และวัดฝายหิน ที่จะร่วมทำบุญในคราวครั้งนี้ ได้ความสุขกายสุขใจโดยทั่วหน้ากัน สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เรียนพระอภิธรรม น้อมนำให้เราฉลาด เข้าถึงแก่นสาร รู้ธรรมอย่างแตกฉาน เรียนรู้จิต เจตสิก รูปและนิพพาน ธรรมะอภิญญา เกิดอยู่คู่วิชา พระอภิธรรม คือยอดแห่งพุทธศาสตร์ ขอเจริญพร ท่านศรัทธาสาธุชนที่สนใจในบวรพระพุทธศาสนาทุกๆ ท่าน รายการเรียนพระอภิธรรม อันเป็น รายการเผยแผ่พระพุทธศาสนาของคณะสงฆ์จังหวัดเชียงใหม่ โดยมีพระเดชพระคุณพระเทพวรสิทธาจารย์ ท่านรองเจ้าคณะภาค 7 เป็นประธานการเผยแผ่พระพุทธศาสนาของคณะสงฆ์ภาค 7 เป็นประธานมูลนิธิพระบรมธาตุดอยสุเทพ ที่ให้การสนับสนุนรายการนี้ด้วยดีตลอดมา ก็ได้กลับมาพบกับท่านศรัทธาสาธุชนทั้งหลาย วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ ขอเชิญร่วมงานพิธีเทวาภิเษก วันปิยมหาราช รัชกาลที่ 5 ระหว่างวันที่ 21 ถึง 23 ตุลาคม 2565 ขอเชิญผู้มีจิตศรัทธา ร่วมบริจาคดอกกุหลาบสีแดง ขาว ชมพู เพื่อจัดถวายที่วิหาร ร.5 และวันที่ 23 ตุลาคม 2565 ขอเชิญร่วมพิธีทำบุญตักบาตรสืบชะตา พิธีพุทธาภิเษกตะกรุดดินเผาปีที่ 3 ตั้งแต่เวลา 7 นาฬิกา 30 นาทีเป็นต้นไป ติดต่อถวายโรงทาน ณ วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ โทร 053 240 184 053 240 184 ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 พิธีการดังนี้ 9 นาฬิกา เริ่มพิธีกล่าวองค์การบวงสรวง 10 นาฬิกา 9 นาที พระสงฆ์เจริญชัยมงคลคาถา ห่มผ้าพระธาตุ 10 นาฬิกา 30 นาที ทอดกฐินสามัคคีแด่พระสงฆ์จำพรรษา จำนวนห้ารูป ขอเชิญร่วมทำบุญกฐินได้ที่บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย ชื่อบัญชี พระอธิการอินคำ ฐิตะปุญโญ เลขที่ 458-016-9367 หรือสอบถามเพิ่มเติมได้ที่ พระสมศักดิ์ ปัญญาวโร โทร 081 919 6632 ติดตัง จัตตาริ มีก๋านล่นกั๋นพ่อง บางทีเฮาจะหันว่าบ่าม่วงตึงปุ๊ก มีกะดอก เปื้อหน่วยมาเหลือเจ็ดแก่น แปดแก่น สี่แก่น แก่นเดียวก็มี บางดอกก็บ่มีสักแก่นก็มี อันนี้คือธรรมชาติธรรมดาของคนตี้ฟังธรรม บ่ว่าจะเป๋นปู่ป้าน้าอา ป้อหนานป้อน้อย ตี้ฟังเวลานี้ก็ต๋าม บ่ใจ้ว่าจะได้ผลเสียกู้คนก็หาบ่ได้ บางคนก็ฟังพ่องบ่ฟังพ่อง บางคนก็ฟังสัดฟังทอด บางคนก็เยียะก๋านไปตวย ฟังไปตวย บางคนก็สนใจ๋ในธรรม เพราะเกยได้ยินหลายคนมาโทรศัพท์บอกว่า ฟังตุ๊ลุงตึงวัน ปู่เจ้า ตั้งแต่ 6 โมงเถิง 7 โมง ไหว้พระเจ้าตวยตุ๊ลุงตึงวัน บ่ได้ขาด แต่จะไปหวังผลว่าได้ผลกู้คนมันเป๋นไปบ่ได้ เพราะฉะนั้นจึงขอเจิญจวนต้านตังหลาย ฟังหื้อได้ผลกั๋นนักๆ เพราะเฮาจะได้ความฮู้โดยได้วิชา ในพุทธภาษิตกล่าวไว้ว่า สุตสูสัง ละพะเต ปัญญัง แปลว่าฟังได้ดีย่อมได้ปัญญา ถ้าฟังบ่ดีก็บ่ได้ปัญญา ปัญญาคืออะหยัง ปัญญาคือความฮู้ ปัญญาคือความฉลาด ผู้ตี้ฮู้นัก ผู้ตี้เฮียนนัก จื้อว่าผู้มีปัญญา ผู้ตี้บ่ฮู้นัก บ่ได้ยินนัก จื้อว่าคนบ่ใค่มีปัญญา ปัญญานี่เกิดจากก๋านฟังก็มี เกิดจากเอามือก่ายหน้าผากพิจารณาเอาก็มี เรียกว่าจินตามยปัญญา ปัญญาเกิดจากภาวนา ภาวนามยปัญญา คือนั่งภาวนาสงบจิต บ่หื้อจิตฟุ้งซ่านไปตี้ไหน เกิดความฮู้ขึ้นใหม่ๆ ดังตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องวันก่อนๆ ว่า ยานตั๋วน้อยๆ นั้น ตี้นักวิทยาศาสตร์เอาลงผิวโลกพระจันทร์ครั้งแรก เกิดจากความคิด เกิดจากปัญญาของคนไทย มีด็อกเตอร์ในประเทศไทยนี่คิดค้น แล้วองค์การนาซาเปิ้นหื้อเงินมา พิสุทธิ์มาก็เข้าห้องแล็บ นั่งบำเพ็ญภาวนา ความฮู้เกิดขึ้นทันที เพราะว่าส่งไปก่อนๆ นั้น มันหลุ ขาหักพ่อง ขาคดพ่อง มันบ่นุ่มนวล พอด็อกเตอร์ในประเทศไทยพิจารณาเอาไปใจ๊ ได้ผลดี นักวิทยาศาสตร์อาศัยพุทธศาสตร์ ตี้พระพุทธเจ้าตรัสรู้ปฐมฌาน ทุติยฌาน ตติยฌาน ขึ้นไปอยู่เรื่อยๆ ขึ้นไปเถิงพรหม เถิงสุ กนิษฐา เถิงไปเข้า ไปเข้าในที่สุด ปัญญาอันสว่างไสวเกิดขึ้น แจ้งรู้ธรรมทั้งปวงเหล่านี้เป็นต้น ขอหื้อต้านผู้ฟังตังหลาย จงพยายามตั้งจิตหื้อเป๋นสมาธิ เวลาจะทำอะหยัง หื้อใจ๋ต้อมเหียก่อนแล้วก็ทำ มันได้ผลได้ประโยชน์ บางคนบ่ได้ฝึกหัด ใจ๋ต้อมใจ๋เป๋นเอกัคคตาจิต จิตอันเดียว บ่ได้ทำกำเตื้อตั้งแต่เกิดมา หรือพยายามจะทำ แต่จิตใจ๋มันฟุ้งซ่าน เลยลืมไปเหีย บ่ทำสักกำ ลองทำใจ๋หื้อเป๋นสมาธิ บ่กึ๊ดอะหยังสักอย่าง มีแต่บริกรรมว่า ยุบหนอ พองหนอ หรือว่าพุทโธ พุทโธ หรือว่ากำหนดหายใจ๋ เข้าหนอ ออกหนอ กึ๊ดอย่างเดียว ใจ๋เฮาจะต้อม เวลาใจ๋ต้อมนั้น ใจ๋จะเป๋นกุศล จะบ่มีรบราฆ่าฟันบั่นแตงกั๋น อิจฉาริษยาอาฆาตพยาบาท ชิงดีชิงเด่นกั๋นจะบ่มี เพราะจิตนี้เรียกว่าจิตว่าง อันใดถ้ามันว่างแล้ว อันนั้นแหละเป๋นยอดแห่งความสุข ตี้เฮาตุ๊กข์ตึงวันนี้เพราะจิตบ่ว่าง ไปกึ๊ดนักนำไป หั้นน้อยนี่น้อย จึงเป๋นเหตุหื้อจิตบ่ว่าง เมื่อบ่ว่างแล้วก็มีแต่ความตุ๊กข์ต่อๆ กั๋นมา ดังนี้เป๋นต้น เมื่อจิตเป๋นสมาธิแล้ว ทำพูดกึ๊ดอะหยังก็บ่ผิดบ่เผลอ ทำก็ถูก พูดก็ไม่ผิด กึ๊ดก็ไม่เผลอ กำพูดนี่เป๋นเรื่องตี้สำคัญมาก กิริยามารยาทนี่เป๋นเรื่องสำคัญมาก ตี้เฮาจะเข้าสู่สังคม เพราะคนเฮาอยู่คนเดียวบ่ได้ ต้องเปิ้งปะอาศัยกั๋น น้ำก็เปิ้งบัว บัวก็เปิ้งน้ำ ป๋าก็เปิ้งน้ำ น้ำก็เปิ้งป๋า มันจึงงาม ตุ๊ลุงได้นำเสนอกำว่าลักษณะของคนเจียมตน ทำหื้อมีลักษณะงาม เมื่อลักษณะงาม ใจ๋ก็จะงาม กำปากก็จะงาม เข้าสู่สังคมแล้วมันม่วน มันสบายใจ๋ บ่สะทกสะท้านย้านกลัว อยู่กับใผก็ได้ ได้กล่าวไว้ 11 ข้อ ได้อธิบายไปแล้ว 10 ข้อแล้ว ขอลืมแถมกำ นึ่ง มีใจ๋อ่อนน้อม สอง มีความเจียมตน สาม ไม่ถือตัว สี่ ไม่หยิ่งยโส ห้า ทำตนเช่นผ้าเช็ดเท้า ทำตนให้เหมือนผ้าเช็ดเท้า หก ทำตนเหมือนกับโคเขาขาด เจ็ด ทำตนดุจงูพิษที่ถูกถอนเขี้ยวแล้ว แปด อ่อนโยน เก้า นุ่มนวล 10 กล่าวถ้อยคำสบายหู 11 ไม่ดื้อกระด้าง กระด้างกลางแข็ง ตึงหมดนี้เป๋นใจ๋ความตี้จะทำหื้อคนนี้เสงี่ยมเจียมต๋น ได้อธิบายไปแล้วว่าถ้อยคำสบายหูนั้น เมื่อตะวาข้อ 10 ยังแถมนักอยู่ ตี้จะต้องอธิบาย เพราะเวลามันน้อย วันนี้ขอลืมแถมกำ ธรรมชาติสร้างปากมา หื้อได้อู้ หื้อได้ปาก หื้อได้พูดจาปราศรัย แต่ถ้าเฮาจะพูดไปต๋ามความเปิงอกเปิงใจ๋นั้น จะอยู่กับหมู่กับคณะกับสังคมบ่ได้ เฮาต้องมีกำพูดตี้สบายหู บ่ว่าคนนั้นจะเป๋นใผ ฟังแล้วมันน่าอภิรมย์จมจื้นยินดี บ่กระทบบ่กระเทือนใผ เกี่ยวกับบ้านเมืองเซาะว่าหากิ๋น จะเป๋นงานของปวงชน งานของรัฐบาลก็ต๋าม ปี้น้องตังหลายลองไปฟังเต๊อะ นักอ่านข่าว เก็บเอาข่าวในหนังสือพิมพ์มาอ่าน พออ่านแล้ววิจารณ์เปิ้น เป๋นหมาเห่าตวยก้นจ๊าง มันบ่ได้ผลหยังแล้ว ซ้ำเติมกั๋นแถม อ่านหื้อฟังก็หื้อฟังเต้าอั้นก็ปอแควนแน่ ไปซ้ำไปเติมหยังแถม เปิ้นว่าจะต๋ายเปื้อกำซ้ำ อันนี้ขอฝากไว้เน่อ ก๋านซ้ำก๋านเติมกั๋น ลงหนังสือพิมพ์ก็ลง วิทยุก็ได้ยิน ไปซ้ำไปเติมกั๋น หัวใจ๋คนนี่มันเหมือนกั๋นกู้คน ตี้เปิ้นบ่โขดบ่มิ่งนั้น เปิ้นฮักษาจรรยามารยาทไว้ กล่าวหื้อสบายหูนี่ เปิ้นเก็บอารมณ์ไว้ เปิ้นบ่ตอบโต้ในทันทีทันใด บางคนเสียได้ว่าหื้อเปิ้นก็ว่าแต๊ว่าว่า แม้แต่คนตี้ฟังแล้วบ่มีความผิดในเรื่องเหล่านั้น ก็บ่คอยบ่สบายตวย มันเป๋นก๋านซ้ำก๋านเติม แล้วอันสุดท้ายจะได้อธิบายกำตี้ว่า ไม่ดื้อไม่กระด้าง อันนี้เป๋นคนว่าง่ายสอนง่าย ในบาลีกล่าวไว้ว่า โสวัจจสตา ความเป๋นคนว่าง่ายสอนง่าย เวลากายคนเฒ่าคนแก่ กายผู้มีอายุอาวุโส กายพระนักบวช เป๋นพระเณรเป๋นเจ้า ก้อยก้มหลังอย่างน้อยก็ปอใจ๋ละ บางรายยกมือไหว้ตวย อันนี้จื้อว่าบ่กระด้างบ่กระเดื่อง มีสัมมาคารวะต่อพระสงฆ์องค์เณร ขอหื้อปี้น้องตังหลายปฏิบัติต๋ามหลักนี้เต๊อะ ตั้งแต่ต้นเถิงข้อสุดท้ายนี่จะบ่มีใผจัง แล้วมีแต่คนฮักคนหุม กล่าวกำตี้เป๋นมงคลกล่าวตวยกั๋น พร้อมกั๋น เนี่ย อย่างเนี้ยตวยกั๋น โฮงเฮียนถ้ามีครูคนใดคนนึ่งกระด้างกระเดื่อง ต่อครูใหญ่ ต่อผู้อำนวยการ ต่ออาจ๋ารย์ใหญ่ มันบ่ม่วน เหมือนกับจิ๊นขำเขี้ยว จะซวกก็ซวกบ่ได้ บ่เอาออกก็บ่ได้ ปวดนั้นสู้ๆ พอออกแล้วสบายใจ๋ อู้ง่ายๆ อย่างกับบ้านกับจองเฮาเรียกว่า บ่เป๋นก้างขวางคอใผ เปิ้นอู้ก็เปิ้นป่อยเปิ้นอู้กั๋น เปิ้นบ่ใจ้หันหน้ามาตางเฮา หันหน้าไปหาคนต่อกำอู้ปู้น เฮาฮู้ปอฮ้ายปอดีก็อย่าไปแซงออกไป ฮู้กึ๊ดอย่างอี้แล้วเปิ้นจะฮัก เปิ้นจะชอบ ฮู้ปานใดก็ต๋าม อย่าไปแทรกไปแซงผ่อ สังเกตผ่อก็ได้ สามคนอยู่กับกั๋น บางรายนี่กวนเกือกข้าว บ่ฟังบ้านฟังเมืองหยัง เปิ้นอู้มาก็อู้ไปตวยเปิ้น ทั้งๆ ตี้เปิ้นบ่มีเจตนาจะอู้กับตั๋ว อันนี้เป๋นมารยาทของคนไทยสมบุกสมบันมา สมบุกสมบันมาแล้ว เป๋นคนตักเตื๋อนง่าย อู้ครั้งเดียวก็เข้าใจ๋แล้ว บ่กระด้าง บ่กระเดื่อง ก๋านตี้จะบ่กระด้าง บ่กระเดื่อง บ่ถือตั๋วกระด้างนั้น บ่ดื้อนั้น เพราะได้ฮับก๋านศึกษา ได้ฮ่ำได้เฮียนมา จึงใค่ขอสนับสนุนปี้น้องตังหลาย ปากั๋นศึกษา ปากั๋นฮ่ำ ปากั๋นเฮียนนักๆ เฮียนและเกิดความฮู้ แล้วเฮาจะบ่เป๋นทาสของใผ จะบ่ใจ๊ก๋ำลังตางก๋ายนัก ใจ๊ก๋ำลังตางลิ้นตางปาก ใจ๊ก๋ำลังไปตางจดจ๋ำ ถ้าเฮาบ่ฮู้นี่จะใจ๊ก๋ำลังตางร่างก๋ายนักไป บ่ฮู้ยังบ่ปอสอดแทรกขึ้นแถมเนี่ย เปิ้นโค คนอวดฮู้อวดหลอก ใผห้ามบ่ฟัง คนห้ามคนแล้วก็บ่ฟัง ป้อห้ามก็บ่ฟัง แม่ห้ามก็บ่ฟัง เป๋นคนดื้อ เป๋นคนกระด้าง แต่ก่อนเปิ้นเล่าหื้อฟังว่า มีละอ่อนคนก๋ำมีดถากไม้ เปิ้นว่าถากเข้าในเฮือน คือว่าเอามือก๋ำไม้แล้วเอามีดถากไม้เข้ามาตังมือตั๋วเก่า ก๋ำลังลิดไม้ เปิ้นลิดไปตางหน้า มันลิดไปตางหลัง คนเฒ่าเปิ้นหันเข้าใส่ ไอ้น้อย อย่าไปลิดไม้เข้าบ้าน อย่าไปถากไม้เข้าบ้าน มันเป๋นไง มันบ่ดี มีดจะเข้ามือ ไอ้น้อยนั่นก็เยียะอยู่ ไอ้น้อยจะไปถากไม้เข้าบ้าน มันเป๋นจะใด มันจะเข้ามือ บ่ใจ้มือลุงหรอก อันเนี้ยดื้อแล้วก็กระด้าง ถากไปถากไปกั๋นเดียวมีดผะแล็ด มาต๋ำใส่มือตั๋วเก่าเบื้องซ้าย เอาเบื้องขวา เปิ้นถากไม้ เปิ้นถากไปตางหน้า ไอ้ถากเข้าในมือ เสียมีดฟันมือ เลือดย้อยโซะๆ ล่นไปหาลุงตะเกียะ ลุง ลุง ขอตุ๊ดเลือดหื้อกำเต๊อะ ลุง ตอบไว้เลย บ่ใจ้มือลุงโล คือ เนี่ย บ่ใจ้มือลุง จะไปถากไม้เข้าบ้าน มีดจะถูกมือ มีดจะเข้ามือ บ่ใจ้บ้านมือลุงโล ว่าเดี๋ยวนี้จะมาเป่ามาตุ๊ดเลือด ซ้ำว่า ลุงก็ว่าบ่ใจ้มือลุง เป่าคนเดียวเต๊อะ เพราะคนหัวดื้อ บ่ฟังกำใผ หัวดื้อนี่จังเอาเรื่องพ่อง บ่ว่าจะเป๋นคน บ่ว่าเป๋นสิงสารสัตว์ ควายบางตั๋วนี่สอนง่าย ควายบางตั๋วนี่สอนยาก เพราะมันดื้อ แต่ดังเหนียว มีหั้นสะปะสะเปด สอนจะใดมันบ่ฟัง เพราะมันบ่ฮู้เรื่อง มีแต่กิ๋นยา นอนยา หมู่นี้เป๋นต้น เพราะฉะนั้นเฮาฮู้อยู่ว่ามันเป๋นเจื้ออั้นเจื้ออั้น เฮาก็พยายามทำเป๋นบ่ฮู้เหียก่อน ทำตั๋วเหมือนกับผ้าเช็ดตี๋น ปล่อยเขาเช็ดไป เฮาบ่ฮู้ไว้เหียก่อน เผื่อเฮาได้กำมาเมื่อลูนจะเป๋นสาระเป๋นประโยชน์กับเฮาแถมจาตินัก ป้อออกแม่ออกปี้น้องตังหลาย ดูตำรวจสันติบาล มันใค่ไปนอนไหนก็นอนเลย ไปเอี่ยวไปพบฟังเปิ้นกำเปิ้นอู้ บ้านเหนือบ้านใต้ ต๋ามกาดต๋ามลี เพราะว่าคนตี้มันจะเซาะยับนั้น มันหนี มันไปบุ่มอยู่หั้นอยู่นี่ แล้วก็สันติบาลนี่มันจะไปสืบ เตื้อมานอนวัดนี่เป๋นสี่คืนห้าคืนก็มี เป๋นคนหนุ่มอยู่แต๊ๆ ทำทีบ่ฮู้เรื่องฮู้ราว อ่อนน้อมคบยำ เอาหยังหื้อกิ๋นก็กิ๋น ความจริงยศจะเป๋นนายร้อยนายพันปู้น เอากล้วยเอาอ้อยหื้อกิ๋นก็กิ๋น เปิ้นอ่อนน้อมอ่อนโยน บ่ถือ บ่ดื้อ บ่กระด้าง เข้าหาใผได้หมด เมินเข้า เมินเข้า ก็ยับได้ละ ยับขโมยได้ละ โบราณเปิ้นว่าหวานกิ๋นต๋าย ขมกิ๋นเป๋นยา หวานแล้วกิ๋นต๋าย มันหวานเข้า หวานเข้า นักเข้า นักเข้า ก็เลยเป๋นพยาธิติดตั๋ว เพราะกิ๋นน้ำอ้อยนักล้ำไป กิ๋นของหวานนักล้ำไป ได้นำธรรมะมาเสนอปี้น้องตังหลาย เกิ่งชั่วโมงแรกก็ปอสมควรแก่กาลเวลา ติดอยู่ตี้ว่าใผบ่ลุก หื้อลุกเหียเน่อ ลุกเจ๊าเจ๊า วันนี้บ่ใจ้วันเปิ้นปิดก๋านปิดงาน เปิ้นยังทำก๋านทำงานอยู่ ได้เปรียบเปิ้น คนลุกเจ๊านี่ อ่านหนังสือก็ฮู้เรื่อง สงบดี เข้าใจ๋ดี ฟังเตสน์ฟังธรรมก็เข้าใจ๋ดี เพราะว่าสมองมันว่าง ธรรมอันใดเปิ้นหื้อทำเมื่อเจ๊า พระพุทธเจ้าได้ตรัสรู้อริยสัจสี่นี่ก็เมื่อเจ๊า เจ๊ามืด มันสงบ ฝ่ายมาน้อย นกหนูล่าฮ้องสนั่นปั่นปื้น มันบ่ม่วนละ เสียงรถเสียงลาดังคึกๆ คักๆ เข้าหูแล้ว ทำใจ๋หื้อหวั่นวิตกละ ในพระพุทธศาสนานิยมหื้อเป๋นคนสงบนิ่ง บ่คลุกคลีกับหมู่กับคณะ ตี้หาสาระหาประโยชน์บ่ได้ ปากั๋นไปกิ๋นไปก๋านไปเอี่ยว จะทำหื้อเกิดอบายมุขเกิดขึ้น นักเลงหญิง นักเลงเล่นการพนัน นักเลงคบคนชั่วเป๋นมิตร นักเลงดื่มสุรา สะปะสะเบือนจะประดังเข้ามา เฮาอยู่อ่านตำรับตำรา อ่านหนังสือ บ่าเดี่ยวนี้คู่มือต่างๆ มีขาย คู่มือช่างไม้ ช่างเหล็ก ช่างอ๊อก ช่างเชื่อม คู่มือทำก๋านทำงาน เพราะว่าหากิ๋นมีหลายๆ มีนัก หื้อค้นคว้าเอา จะเกิดความฮู้ความฉลาด ขอประกาศหื้อพุทธบริษัทตังหลายได้ทราบเน่อ วันเดือน 12 เป็งนี้ บนดอยสุเทพเปิ้นจะกิ๋นข้าวสลาก ขอเจิญต้านตังหลายไปฮ่วมเปิ้นเน่อ มีเจ้าคุณเทพวรสิทธาจารย์เป๋นเจ้าอาวาสบนดอยสุเทพ ยินดีตี้ปี้น้องตังหลายฮับเอาภาระนี้ไปตานตี้สิ่งศักดิ์สิทธิ์ จะนิมนต์ตุ๊เจ้าจ๋ำนวนนัก แล้วตี้วัดแสนฝาง เปิ้นใส่บาตรน้ำเผิ้งน้ำอ้อย เอาน้ำเผิ้งไปทำบุญสักขวดก็ดี น้ำเผิ้งน้ำอ้อย น้ำต๋าล เปิ้นตานกั๋นกู้ปี๋กู้ปี๋ 200 ปี๋มาแล้ว ตี้วัดพระนอนขอนม่วง อำเภอแม่ริม หน้าค่าย ป.1700 ก็มีก๋านทำบุญสลากพัด แล้วป้อออกแม่ออก ใผมีตองเหลือง ตองแดง จะเป๋นสลุงสไลก็ต๋าม เป๋นของใจ๊ไม้สอยก็ต๋าม ตี้มันอยู่แล้วไร้สาระไร้ประโยชน์ แจกันตี้มันฮั่วนี้ใส่น้ำบ่ได้ มันนี่เป๋นทองเหลือง หื้อเอาไปฮอมตี้วัดปู๊นเน่อ วัดยางกวง เปิ้นจะหล่อเศียรพระพุทธรูป เพราะเศียรเก่ามันหักไป แล้วไปอยู่ตี้พิพิธภัณฑ์สถานแห่งชาติ ต้านมหาเปิ้นจะเจิญจวนปี้น้องตังหลายจ้วยกั๋นบริจาคทอง ได้ยินข่าวว่าตี้ร้านสุโขเปิ้นก็หล่อไว้เป๋นแท่งเป๋นแท่ง ใผมีสตางค์ไปซื้อเอาของเปิ้นก็ได้ รวมหลายๆ คนก็ได้ หล่อพระพุทธรูปไว้เป๋นต๋นเป๋นองค์ ตี้วัดยางกวง ขอบอกบุญหื้อปี้น้องตังหลายได้ฮับทราบ เพื่อเฮาจะได้ไปอนุโมทนา สร้างสรรค์ซึ่งกั๋นและกั๋น ฟื้นเอาของเก่ามาเป๋นของใหม่ วัดฮ้างไปแล้ว คนก็ไปอยู่นักหนาปาป้านไปแล้ว สร้างตึกสร้างรามไว้ เมื่อลูนมาตางเจ้าคุณเทพวรสิทธาจารย์ หรือว่าพระมหาธงชัยองค์ก่อน หรือพระราชสิทธาจารย์องค์ก่อน อันนี้ก็ขอฝากกุศลไว้ หื้อแก่ต้านป้อแม่ปี้น้องตังหลายได้ร่วมทำบุญทำตานกั๋น เปิ้นว่าเอาเงินไปหื้อเปิ้นก็บ่เอา ขอหื้อเป๋นตองมาเต๊อะ มันหาซื้อยากเวลานี้ จ๋นได้ยินข่าวตางวิทยุหนังสือพิมพ์ ขโมยไปลักหม้อมิเตอร์เปิ้นเป๋นหม้อเป๋นหม้อ ตี้เปิ้นวัดไฟฟ้า บางบ้านบ่ได้ใจ๊ บ้านใจ๊ไฟมาเป๋นหกกี่วันละ ขโมย จ้างลักเอาหม้อมิเตอร์ เสร็จแล้วไปเตเอาตองเหลืองในหั้น เอาไปขาย ใผใค่ทำบุญก็ทำบุญเนี่ยเร็วๆ โดยเอาทองไปมอบเปิ้น ถวายหื้อเปิ้น ตี้วัดยางกวง เปิ้นฝากหื้อตุ๊ลุงมาประชาสัมพันธ์ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ไหวแล้ว ฮัลโหล ว่าจะถามปัญหาครับ คนตี้มีมัจฉริยะตระหนี่ บ่ใค่ก๋านใจ๊ธรรมะข้อใดแก้ กับคนตี้มีความโกธะโกรธ ใจ๊ธรรมะอะหยังแก้ครับ ไหว้สา ใผได้ตอบมาเน่อ คนตี้มีมัจเฉรธรรม หรือมัจฉริยะ มีธรรมหยังมาแก้ ใผได้ตอบมา คนตี้มีความโกรธเป๋นนิสัยเป๋นสันดาน ความโกรธเป๋นอุปอาจิณ จะเอาธรรมะข้อใดมาแก้ ใผตอบได้ตอบเน่อ ฮัลโหล ความโกรธนี่ใจ๊ความเมตตาแก้เจ้า ความโกรธใจ๊เมตต๋ามาแก้เนาะ ถ้าความตระหนี่นี่น่าจะใจ๊จาคะมาแก้ ทานหรือจาคะ บริจาคทาน บริจาคหรือจาคะ ก๋านให้บริจาค หรือว่าให้ทาน สองข้อนี้ถูกต้องแล้ว ขอขอบคุณเน่อ พิสมัย ฮัลโหล ฮัลโหลครับ ครับ แล้วขอถามปัญหานะครับ ปัญหามีอยู่ว่า มะละคือมล เข้าอย่าง แล้วมีหยังพ่องครับผม หยังก่อ มะละคือมลทินเก้าอย่าง มีหยังพ่องครับผม มีหยังพ่อง ยินดีเน่อ ครับผม มลทินเก้าอย่างมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ตอบปัญหาธรรมเนี่ยดีนักแต๊ ฮัลโหล ตระหนี่ ห้ามายา หกมักอวด เจ็ดพูดเท็จ แปดหยังนะ เดี๋ยวก่อน หยังนะ มีความปรารถนาลามก เก้า เห็นผิดจากทำนองคลองธรรมเจ้า น้องพิสมัยตอบแล้วเน่อ โกรธ ลบหลู่บุญคุณต้าน ริษยา ตระหนี่ มายา มักอวด พูดปด มีความปรารถนาลามก อันนี้เรียกว่ามลทินเก้า มลทินนี่คือสิ่งแปดเปื้อนในใจ๋ คนใดตี้มีเก้าอย่างเนี้ย ทำอะหยังมักบ่สำเร็จ มีความโกรธเป๋นสันดาน ลบหลู่บุญคุณเปิ้นเป๋นสันดาน ใผทำดีหยังบ่ได้ ขอหื้อเปิ้นอิจฉาเปิ้น ตั๋วทำบ่ได้ หรือว่าทำได้มาแล้วว่าฮู้คนเดียว โอ้ คนอย่างอี้มันเป๋นมลทิน บ่เจริญ คนอย่างอี้นะ เกยมีตุ๊เจ้าเอากำของตุ๊ลุงตี้เกยเตศน์ฟัง ฟังแล้วเอาไปเตศน์ต่อ เปิ้นว่าเปิ้นเตศน์คนเดียวเปิ้น เปิ้นบ่เอาของใผมา หมู่เนี้ยลองสังเกตผ่อเต๊อะ เปิ้นบอกว่า โอ้ ยังบ่ไปขอกับเปิ้นแหย ขอต่อเน่อ อย่าไปเป๋นบาปเป๋นกรรมเน่อ บ่ไป ได้ยินว่าอย่างอี้นะ เดือนดีปี๋ใหม่ยังบ่ไปสุมาคารวะเปิ้นเหีย บ่ไป เป๋นจาใด เปิ้นบ่มีคุณธรรมกับเปิ้น ทั้งๆ ตี้เปิ้นเอาของเปิ้นไปหากิ๋นตึงวันตึงวัน แล้วก็ว่าเปิ้นบ่มีคุณธรรม เปิ้นฮู้คนเดียวเปิ้น เปิ้นว่า แล้วเปิ้นเอามาเตศน์ หมู่เนี้ยลบหลู่บุญคุณ คนเจียอี้เปิ้นว่าเป๋นคนบ่ใค่เจริญเน่อ ขี้โขด ลบหลู่บุญคุณต้าน ขี้ริษยา ริษยา ขอย ขี้ตระหนี่ บ่แบ่งหื้อใผ อย่างตี้เขาว่า เมียคิงก็เหมือนเมียฮา เมียฮาก็เหมือนเมียฮา จะเอาได้อย่างเดียว ตี้จะออกนี่บ่ออกหื้อใผ เมื่อประสบชะตากรรมอะหยังมา บ่ใค่มีใผจ้วย คนจะอี้ เพราะว่าเป๋นคนตระหนี่ โปรดลบหลู่บุญคุณท่าน ริษยา ตระหนี่ มายา มักอวดพูดปด มีความปรารถนาลามก เห็นผิดจากทำนองของธรรม เปิ้นว่าเสือ ตั๋วว่าพระเจ้า เปิ้นว่าบ่ดี มันว่าดี หมู่นี้เป๋นต้น ครับ เออ เจ้า เออ ฮะ โอ้ อู้จ๊าๆ หน่อยเหรอ ว่าจะใดก็ ว่าจะใดก็ ว่าทำไม เออ บ่ใค่ฮู้กำเว้ย บ่ใค่ฮู้กำดีอะ ว่า ฮะ เออ อันจ๋า แม่แจ๋น เออ เออ ห้วยละ เออ ห้วยละกา เออ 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 ปี้น้องผู้ฟังตังหลาย เปิ้นเป๋นปากกยอเน่อ อู้ ฮู้เรื่องฟ้อง ฮู้เรื่องฟ้อง ฮัลโหล ครับ ใค่จะถามปัญหาสองข้อครับ ธรรมโลกาวุฒิ ใจ๊เตสน์ธรรมในงานทำบุญหยัง กับธรรมไจยะสังคหา ใจ๊เตสน์ธรรมในงานทำบุญหยังครับ สองข้อครับ ไว้ เออ ใผตอบได้ตอบมาเน่อ ไจยะสังคหะกับโลกาวุฒิเตสน์ในงานหยัง ฮัลโหล เออ ธรรมโลกาวุฒินี่ใจ๊เตสน์ในงานเป๋นมงคลนะครับ เออ เนาะ บ้านใหม่ครับ เออ อย่างนี้ก็ใช่ครับ เออ สืบชะตานี่เนาะ ครับ ไจยะสังคหะนี่เป๋น ก็คือว่าอย่างสังคหะนี่เนาะ เออ เอามาเตสน์ เอามาเตสน์ สังคหะปะเปิ้นไป เออ ที่มงคลครับ ครับ ผมบ่โทร เออ หลวงพ่อโตเหรอ ครับผม เออ ฟังเสียงจ๋ำได้เว้ย ครับ เออ เปิดตึงวันเหรอ มาแล้วครับ เออ ตึงวันนะครับ เปิดเสียงต๋ามสายก่อ ครับ เปิดเสียงต๋ามสายครับ เออ เปิ้นบ่ว่าหยังเนาะ ต๋ามนั้นเนาะ ก็ใหม่ๆ นี่เอาพ่องเนอะ เออ เนี่ย ใหม่นี่ก็ ต่อต้านแหละ เนี่ยครับ เออ ไปเมินไปเท่าย่างสัก 2 วันเนี่ยถามหาละเนี่ย เออ อันนั้นเหมาะ เออ มันต้องมีเนาะ ครับ เออ ดีละ เออ ดีแล้วบ่ ประเดี๋ยวนี้เขาเข้าใจ๋ละ บ้านอะหยัง เอาจื้อเปิ้นน่ะ บ้านโต้นลุงครับ เออ บ้านโต้นลุง ครับ บ้านโต้นลุง ยินดีกับปี้น้องบ้านโต้นลุงเน่อ ครับผม ตี้หลวงป้อโตเปิ้นออกเสียงต๋ามสาย เปิ้นประกาศธรรมนะ อย่าไปโขดไปเกลียดไปเปิ้นน่ะเนาะ ยินดีเน่อต้าน ครับผม เออ ไจยะสังคหะนี่เปิ้นเตสน์ต๋อนตี้เอาศพเอาซากไปแล้ว แล้วก็มาฟังธรรม สังคหะนี่แปลว่า สงเคราะห์นะ สงเคราะห์ จ้วยเหลือกั๋นนี่แหละ สังคหะเนี่ย ฮัลโหล ฮัลโหล สวัสดีครับ เออ ลุงครับ เออ ครับ ขอถามปัญหาหน่อยครับ เออ มนุษย์สี่จ๋ำพวกนี่มีหยังพ่องครับ เออ มนุษย์สี่จ๋ำพวก ครับผม อ๋อ ครับ ใผ ตอบได้ตอบมาเน่อ มนุษย์สี่จ๋ำพวกมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ดีแต๊ปัญหาวันนี้นะ เข้าท่าดี แฟนรายก๋านนี้มีหลายเผ่าหลายพันธุ์เน่อ วันนั้นก็ฝรั่งโทรมา ละอ่อนก็มี แล้วก็ปกาเกอะญอก็มี หลายบ้านหลายจอง ยินดีแต๊เน่อ ฟังตุ๊ลุงไปเรื่อยๆ อู้ม่วนจ๋าหวาน ทำตั๋วหื้ออ่อนน้อมอ่อนโยนไว้ก่อนเน่อ จะไปกระด้างกระเดื่องกับใผ ใผตอบบ่ได้ตุ๊ลุงจะตอบเน่อ มนุษย์สี่จ๋ำพวก นึ่ง มนุสสะมนุสโส สอง มนุสสะเตโว สาม มนุสสะเปโต สี่ มนุสสะติรัจฉาโน สี่จ๋ำพวก มนุสสะมนุสโสนี่คือคนเป๋นคน คนเป๋นคนมีศีลมีธรรม มนุสสะเตโวนี่คนเป๋นเตวดา ป้อจายก็เป๋นได้ แม่ญิงก็เป๋นได้ มีใจ๋สูง บ่ใจ๋ต่ำ บ่มองคนในแง่ฮ้าย ใผทำอะหยังทำไป ทำมันดี บ่ขวายเปิ้น บ่อิจฉาเปิ้น บ่ริดบ่รอนเปิ้น อย่างเฮาหันรัฐบาลไปจัดดีรถ ไปเกิดไปเกิ่งเหียหมด แตกฟุ้งเหียหมด เอาไปเอามา อภิปรายออกมาว่าเป๋นต้านายกหมด ตี้มันยุ่งนี่ ทั้งๆ ตี้เขาเป๋นคนก่อแต๊ๆ หาว่านายกเป๋นผู้ก่อเรื่อง หมู่นี้เป๋นต้น เปิ้นไปตี้ไหนก็ไปกวนเปิ้น อย่างเงี้ย จะเป๋นต้านนายกได้จาใด ปี้น้องตังหลายฟังเหียเต๊อะ มนุสสะเตโวนี่ คนนี่ใจ๋บ่ต่ำ คนนี่ใจ๋สูง คนใจ๋เป๋นเตวดา มีหิริ มีความละอายแก่ใจ๋ จะเยียะอะหยัง จะทำอะหยัง ก็ละอาแก่ใจ๋ มีโอตตัปปะ มีความเก๋งกั๋ว กั๋วมันยุ่ง กั๋วมันจะวุ่นวาย กั๋วมันจะเดือดร้อนเถิงเบื้องยุคลบาท เถิงในฮั้วในวัง ก็บ่กล้าเยียะอะหยัง อันนี้เป๋นเตวดา คนตี้กล้าเยียะลงไป เดือดร้อนเถิงในฮั้วในวัง ทั่วบ้านทั่วเมือง อันนี้บ่ใจ้มนุษย์ เป๋นเตวดา คนใดยกย่องสรรเสริญก็ต๋ามใจ๋ อันนี้บ่ว่ากั๋น มนุสสะมนุสโส คนเป๋นมนุษย์ คนเป๋นเตวดา มนุสสะเตโว มนุสสะเปโต คนเป๋นเปรต คนเป๋นเปรต เปรตนี้มันแอบเปิ้นอยู่ หากิ๋นคนเดียวบ่ได้ อาศัยหื้อปี้หื้อน้อง หื้อลูกหื้อหลานทำบุญอุทิศไปหื้อ อันนี้เป๋นเปรต มนุสสะติรัจฉาโน คนเป๋นสัตว์ เป๋นงัว เป๋นควาย เป๋นไก่ เป๋นหมู เป๋นเต่า เป๋นสะปะสะปืน อันนี้เรียกว่ามนุสสะติรัจฉาโน คนเป๋นควาย คือหื้อเปิ้นบ่ริเริ่มหยังสักอย่าง คนเป๋นควาย ฮัลโหล นมัสการตุ๊ลุงเจ้า จะตอบปัญหาคนสี่จ๋ำพวกนะเจ้า มืดไปมืดมาเจ้า ก็เปิ้นตอบถามว่า ตอบไปแล้วก็เจ้า ตอบถามว่ามนุษย์สี่จ๋ำพวก อ๋อ มนุษย์สี่จ๋ำพวก ใช่ป่ะ ตี้มืดไปมืดมาแล้ว มืดมามืดไปแล้ว อันนั้นก็ สว่างมามืดไป ใช่ก็เจ้า อันนั้น แม่นก็เจ้า ก็ถ้าจะสงเคราะห์เขาได้ก็ แล้วก็สว่างมามืดไป แล้วก็สว่างมาสว่างไปนะเจ้า แม่นก็เจ้า อาจจะแม่นก็ได้ เออ โชติ โชติปรายโณ แล้วบ่ใจ้ดอกบัวสีเหล่าเนี่ยเหรอเจ้า บ่ใจ้ ดอกบัวสีเหล่าแถมอย่าง อ๋อ อันนี้เปิ้นถามว่ามนุษย์สี่จ๋ำพวก คือมนุษย์เช่นไร อ๋อ เออ ก็คือว่ามืดมามืดไป แล้ว มืดมาสว่างไป มืดมาสว่างไป เออ สว่างมามืดไป แล้วก็สว่างมาสว่างไป เออ เจ้า อันนั้นบุคคลสี่จ๋ำพวก อ๋อ บุคคลสี่จ๋ำพวก เจ้า เนาะ วันหน้านะเจ้า เจ้าจะไปนมัสการตุ๊ลุงตี้วัดนะเจ้า แล้วเจ้าจะยืมตำราตุ๊ลุงมาเนี่ยเจ้า เอาไว้ไปสอนนักเรียนนะเจ้า เออ วันนี้เจ้าผมฟังแล้วก็ เออ กับนักเรียนนะเจ้า คือต้นเปาเนาะ เจ้า บวกเปาอะ เจ้า สันต้นเปาเจ้า สันต้นเปาเนาะ ก็สอนเป็นวัดห้วยแก้วเจ้า เออ ห้วยแก้ว เจ้า นมัสการขอบคุณตุ๊ลุงเจ้า เจริญพร เจ้า เจริญพร มืดมาแล้วก็มืดไป เกิดมาเป๋นคนมืดบอดมิด อ๋อ ต๋อนไปนะตี้สว่างก็มืดอย่างเก่า มืดมาแล้วสว่างไป กำมานั้นมืด กำไปนั้นสว่างไป แล้วก็สว่างมามืดไปแถมเนาะ อย่างตุ๊เจ้าลักพระเจ้าไปขายนะ สว่างแต๊ๆ ไปตกมรณะแถมละ ฮัลโหล นมัสการเจ้าตุ๊ลุง นมัสการ เจ้า ว่าทำไมอะ อยากจะถามว่า ตุ๊ลุงเนี่ย อู้เสียงบ่ค่อยสบาย ตุ๊ลุงเป๋นหยังก่อเจ้า เออ แต่ว่าเปิ้นเอาน้ำหนักออก 3 กิโล อ๋อ ก็เลยอ่อนไปหน่อยเด้อ นั่นแหละ เสียงอีกทีด้วย เออ เออ ถูกต้อง ถูกต้อง เจ้า แต่สู้อยู่ เจ้า เสียงบ่ดีจั้งมัน แต่จื้อเสียงก็ดีอยู่ โอ้ ตุ๊ลุงเจ้า รายการนี้มีเมินนะเจ้า โอ้ บ่ต้องกั๋วนะ ขอหื้อฟังด้วยเนาะ เจ้า เจ้า เออ ยินดีนะ เป๋นห่วงตุ๊ลุง เจ้า ตี้ทางอาจ๋ารย์แม่อองเต๋ ปัจจโยเจ้า ตี้ไหนวะ ทางอาจ๋ารย์ศรีแม่อองเต๋ ปี้น้องปัจจโย อ๋อ ปี้น้องปัจจโย แม่อองเปิ้นว่า เจ้า แม่อองสักกะแต เจ้า โอ้ มีหลายก่อ แม่ออง เจ้า ปัจจ เจ้า เจ้า ลองฟังดู ก็แม่อองนี่มีปัจจโยนะก่อ เจ้า มีตึงต๋ำบลเลยเจ้า ตึงต๋ำบลเลย เจ้า ป้อหลวงก็เป๋นปัจจโยอ่ะ เจ้า โอ้ ประธานกลุ่มแม่บ้านเหรอ ปัจจโยเจ้า เป๋นปัจจโย เจ้า แม่บ้ากับแม่บ้าน เจ้า กลุ่มแม่บ้านกับแม่บ้า เจ้า เออ เป๋นปัจจโยหมดเนาะ เจ้า ถือศาสนาหยังอ่ะ อะหยังก่อเจ้า ถือศาสนาหยัง ศาสนาพุทธเจ้า ศาสนาพระพุทธเนี่ยเนาะ เจ้า เออ เจ้า เหมือนกับคนเมืองเนี่ยเนาะ เจ้า เออ วะโล วะไทยกับวะปกาเกอะญอ ตุ๊ลุงไทยเจ้า ฮะ ตุ๊ลุงเมืองเนี่ย ตุ๊ลุงเมืองบ่มี ฮะ เอาตุ๊ลุงคนไทยนะจ๊ะ ตุ๊ลุงปกาเกอะญอบ่มี เออ ตุ๊คนไทยนะ เจ้า เออ โอ้ ดีเนาะ ฮะ มันกิ๋นมันตานเน่อ เจ้า เออ เจ้า เจ้า สมัยเจ้าของหลวงปู่ เหลือใครเบอร์โทรป้อหลานจูเจ้า ฮะ เบอร์โทรป้อหลานจูเจ้า เออ เบอร์โทรกับป้อหลานจู เจ้า เอาป้อหลานจูฟังแล้วบอกเบอร์โทรมาเน่อ ป้อหลานจู บ้านเจียงยืน เออ มันได้กันวันพฤหัสกับวันอังคารเนาะ เออ โจ๊ะบ่ตานเจ้า โจ๊ะบ่ตา เจ้า เออ เออ แม่ออกปกาเกอะญอ ถ้าได้ บ้านแม่มาออเนาะ เจ้า แม่ออก ถ้าได้เบอร์โทรป้อหลานจูเนาะ เจ้า เออ เจ้า เจ้า เออ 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 เอาไหมล่ะ เอาไหมล่ะ ยังบ่ได้ออกจ้ะ ยังแถมมนุษย์จ๋ำพวกนึ่ง ฮัลโหล ไหว้สาเจ้าครูบาครับ เออ เลขเบอร์หยัง ใจ้ก่อ เจ้าป้อหลานจูอ่ะ ใช่ครับผม ฮะ ใช่ครับผม อ๋อ แถมคนเหรอ เออ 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 พรุ่งนี้ขอเมตตาครูบาเจ้าอู้เรื่องเกี่ยวกับสี่จ๋ำพวกแถมกำนะ สี่จ๋ำพวกตี้ว่าตะกี้อะ ครับผม เพราะบัดนั้นเนี่ยบันทึกเทปสักกำนะ โอ้ บ่ได้ตันก่อ ครับผม เอ้า โอเคเนาะ โอ้ มนุสสะ มนุสโส ครับ มนุสสะเทโว ครับ มนุสสะเปโต มนุสสะเดรัจฉาโน คนเป๋นสัตว์เดรัจฉาน วันพูกเอาเหมาะๆ กำ เอาชัดๆ เออเนาะ บ่าเดี่ยวนี้ 7 โมงแล้วเนาะ อาจ๋ารย์ครับ เออ วันพูกจะอธิบายเน่อ ครับผม โอ้ ตี้ไหนฮะ เออ บุญธรรมเหรอ ไหนครับผม บ้านไหน อยู่ละปูนครับอาจ๋ารย์ ครับ ครูบาครับ เออ อั้นกา ครับผม เออ ยินดีเน่อ ครับ ตี้แนะครับ ตี้แนะนำมานะ โอ้ เออ เจริญพร แต่ให้หื้อตุ๊ลุงอธิบายธรรมกำชัดๆ เลย ฮัลโหล ครับ ได้สอบถามปัญหาข้อหน่อยครับ อานาปานสติ สติกำหนดอะหยัง เอา ใผตอบได้ บ่ตอบละเน่อ เพราะว่ามัน 7 โมงละ บ่ตอบละ 7 โมงแล้วเน่อ 7 โมงละ ฮัลโหล ฮัลโหล เออ ยกมือไหว้เน่อ ตุ๊ลุงจะหื้อปอนนะเน่อ ขอหื้อปากั๋นอยู่ดีมีสุขเน่อ หิมาก๊าขึ้น มีโจคมีลาภกู้คู่กู้คนเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง